ޑީޕީއެސް ޓެލެކްލާސް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާ. މިއަދުގެ ދިވެހި ފިލާވަޅު ކުރިއަށް ގެންދިއުމަށް މި ބައްދަލުކޮށްލީ ދިވެހި މިސް. ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ހިނގާދޯ ހުރިހާ ކުދިންވެސް ދުޢާ ކިޔާލަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މިއަދުވެސް މިއުޅެނީ އާ ފިލާވަޅެއް ނަގައިދޭން އިނގޭ ކުދިން. ހުރިހާ ކުދިންވެސް ވާނެ ވަރަށް ރަނގަޅަށް އަޑުއަހާލަން. މިއަދު މިސް ނަގައިދޭން މިއުޅެނީ ތިކިޖެހި ތާނަ. ފިލާވަޅަށް ދިއުމުގެ ކުރިން ހިނގާދޯ މިއަދުގެ ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާ ތަކަކީ ކޮބައިތޯ ބަލާލަން. ދިވެހި ބަސް ލިޔުމުގަ ބޭނުންކުރާ ތިކިޖެހި ތާނާގެ އަކުރުތައް ކިޔުން. ތިކިޖެހި ތާނައިން ޢަރަބި ބަސް ލިޔުން. ލަފްޒުގައިވާ ތިކިޖެހި ތާނަ ދެނެގަތުން. ތިކިޖެހި ތާނައަކީ ކޮބާ؟ ހިނގާދޯ ބަލާލަމާ. ދިވެހި ބަހުން ލިޔެއުޅޭ ބައެއް ޢަރަބި ލަފްޒުތައް ލިޔުމުގަ ބޭނުންކުރާ ޚާއްޞަ ދިވެހި އަކުރުތަކެއް. އިނގޭ؟ މިހާރު އިނގިއްޖެދޯ ހުރިހާ ކުދިންނަށްވެސް؟ ދެން ހިނގާދޯ މިސްއާ އެއްކޮށް އަކުރުތައް ކިޔާލަން. ޙާ. ޙާގެ ތިރީގަ ތިއްކެއް ދޯ. ޚާ. ޙާ މަތީގަ ތިއްކެއް ޖެހީމަ ޚާ. ޢައިން. އަލިފް ތިރީގަ ތިއްކެއް ޖެހި ދޯ. އެހެންމަ ތިކުދިން ލިޔާއިރުގަ ޢައިން އަޑު ނިކުންނަ ބަސް ތިކިޖެހި ތާނައިން ލިޔަންޏާމު ލިޔާނީ އަލިފް ތިރީގަ ތިއްކެއް ޖަހައިގެން. އިނގޭ؟ ޣައިން. އަލިފް މަތީގަ ތިއްކެއް ދޯ. ޝީން. ޝީން ތިކުދިން ތިކިޖެހި ތާނައިން ލިޔާނީ ސީން މަތީގަ އެގޮތަށް ލިޔެގެން. އިނގޭ؟ ޞާދު. ސީން ތިރީގަ ތިއްކެއް. އިނގޭ؟ ޟާދު. ސީން މަތީގަ ތިއްކެއް ދޯ. ޘާ. ތާގެ މަތީގަ އެގޮތަށް ތިކުދިން ލިޔުނީމަ ޘާ. އެ ލަފްޒު ލިޔާ ބަސްބަސް ލިޔާނީ ގޮތަށް. އިނގޭ؟ ޒާލް. ދާލު މަތީގަ ތިއްކެއް. އިނގޭ؟ ޤާފް. ގާފު މަތީގަ ދެ ތިކި. ތިކިޖެހި ތާނައިން ބައެއް ބަސްތައް ކިޔާލަން ހިނގާދޯ ދެން. ޙާ. ޢަރަބިން އެއޮތީ ޙަލާލް. ދެން ހިނގާދޯ ދިވެހިން ލިޔާގޮތް ބަލާލަން. ޙާގެ ތިރީގަ ތިއްކެއް ޖަހާފައި އޮތީ ދޯ. ޙަލާލް. އެއީ ޙަލާލް ތިކިޖެހި ތާނައިން ލިޔެފަވާ ގޮތް. ކުދިން ވަރަށް ރަނގަޅަށް ބަލަންވާނެ އިނގޭ. އޭރުން ތިކުދިންގެ މަސައްކަތް ކުރަން ވަރަށް ފަސޭހަވާނެ. ޚާ. ޚިޔާލް. ޚިޔާލް ތިކުދިން ތިކިޖެހި ތާނައިން ލިޔާނީ ހާގެ މަތީގަ ތިކި ޖަހައިގެން އިނގޭ. ޢައިން. އަލިފް ތިރީގަ ތިއްކެއް. ޢީދު. ޢީދު މުބާރަކް. ޢީދު. އަލިފް ތިރީގަ ތިއްކެއް ޖަހާފަ އެއޮތީ އިނގޭ. އެހެންވީމަ ކިޔާނީ ޢީދު. ޞަދަޤަ، ޞާދު. ޞަދަޤާތް. ޞަދަޤާތް ތިކުދިން ތިކިޖެހި ތާނައިން ލިޔާނީ ސީން ތިރީގަ ތިއްކެއް ޖަހާފަ. ދެ ގާފްގެ މަތީގަ ދެ ތިކި ޖަހައިގެން އިނގޭ. ޠާ. ފިޠުރު. ފިޠުރު ތިކުދިން ތިކިޖެހި ތާނައިން ލިޔަންޏާމު ލިޔާނީ ތާގެ ތިރީގަ ތިކި ޖަހައިގެން އިނގޭ. ޟާދު، ޙާ. އުޟުޙިއްޔާ. އުޟުޙިއްޔާ ތިކުދިން ތިކިޖެހި ތާނައިން ލިޔާނަމަ ލިޔާނީ، ޟާދު ލިޔާނީ ސީނުގެ މަތީގަ ތިކި ޖަހައިގެން، ޙާ ލިޔާނީ ހާގެ ތިރީގަ ތިކި ޖަހައިގެން. ކުދިން ކިޔާލަވާ. އުޟުޙިއްޔާ. ޟާދު، ޙާ. އަޟުޙާ. ޢީދު މުބާރަކް. އަޟުޙާ ތިކުދިން ތިކިޖެހި ތާނައިން ލިޔާނީ ސީނުގެ މަތީގަ ތިކި ޖަހާލާފަ، ޙާގެ ތިރީގަ ތިކި ޖަހައިގެން އިނގޭ. ޟާދު. ރަމަޟާން. ރަމަޟާން ކަރީމް. ރަމަޟާން ތިކުދިން މި ލަފްޒު ތިކިޖެހި ތާނައިން ލިޔާނީ ސީނުގެ މަތީގަ ތިކި ޖަހައިގެން އިނގޭ. ޙާ. ޙައްޖު. ޙައްޖު ތިކުދިން ތިކިޖެހި ތާނައިން ލިޔާނީ ޙާގެ ތިރީގަ ތިކި ޖަހައިގެން. ދެން ހިނގާދޯ މިއަދުގެ ފުރަތަމަ މަސައްކަތަށް ދަމާ. ޢަރަބި އަކުރުތައް ތިކި ޖެހި ތާނައިން ލިޔެވޭ ރަނގަޅު ގޮތަށް ގުޅުވާލާށޭ. އިނގޭ؟ މިހާރު ނޫކުލައިން ތިކުދިންނަށް ތި ފެންނަނީ ތިކި ޖެހި ތާނާގެ އަކުރުތައް. ފެހިކުލައިން ތިކުދިންނަށް ތި ފެންނަނީ ޢަރަބި އަކުރުތައް. އިނގޭ؟ ތިކުދިން ޖެހޭނީ ތިކި ޖެހި ތާނާގެ އަކުރާ ޢަރަބި އަކުރު ހޯދައިގެން ގުޅުވަން. އިނގޭ؟ އެހެންވީމަ ހިނގާދޯ ކިޔާލަން. ޙާ، ޚާ، ޢައިން، ޘާ، ޟާދު، ޣައިން، ޒާލް، ޝީން. ތިކުދިންގެ ދެވަނަ މަސައްކަތް. އިނގޭ؟ ޢަރަބި ލަފްޒުތައް ތިކިޖެހި ތާނައިން ލިޔެލާށޭ. މިހާރު މިސް އެހެރީ ހުދުކުލާގެ ގޮޅީގަ ޢަރަބި ލަފްޒުތަކެއް ދީފަ. އިނގޭ؟ ދެން އެބަ ފެނޭނު ދޯ ނޫކުލާގެ ހުސް ގޮޅިތަކެއް. ތިކުދިން ޖެހޭނީ އެ ގޮޅީގަ ތިކިޖެހި ތާނައިން އެ ލަފްޒުތައް ލިޔެލަން. އިނގޭ؟ އެހެންވީމަ ކުދިން ވަރަށް ބޮޑަށް މި މަސައްކަތް ކުރާއިރު ހަނދާން ބަހައްޓަން ޖެހޭނެ ދިވެހިން ލިޔުނަސް ތިކިޖެހި ތާނަ ބޭނުން ކުރަން. އިނގޭ؟ ތިކި ނުޖަހަންޏާ އެ ލަފްޒު ކިޔޭ ގޮތް ގޯސްވާނެ. އިނގޭ؟ ހިނގާ މިސްއާ އެއްކޮށް ކިޔާލަން. މިސް ކިޔާލަދޭނެ. އިނގޭ؟ ތިކުދިން ވެސް ވާނެ މިސްއާ އެއްކޮށް ކިޔަން. ޙަލާލް، ޚިޔާލް، ޢީދު، ޞަދަޤާ، ފިޠްރު، އުޟުޙިއްޔާ، އަޟުޙާ، ރަމަޟާން، ޙައްޖު. ހުރިހާ ކުދިން ވެސް ބަސް އަހައިގެން ކިޔަވާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ބާއްޖަވެރި، ރައްކާތެރި ދުވަސްތަކަކަށް ހުރިހާ ކުދިންނަށް ވެސް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޑީޕީއެސް ޓެލެކްލާސް.